학교에서 우유녀로 유명해졌던 썰. 나 고등학교 입학해서 내 첫 짝꿍이 운동부였음. 그래서 걔는 점심시간부터 운동하고 수업은 안 들음. 근데 어느 날 야자 끝나는 시간에 나한테 와서 따뜻한 우유를 주는 거임. 난 사실 얘가 무서웠음. 덩치가 엄청 크고 까매서 정말 무서웠음. 그래서 아무 말 못하고 받았는데 먹어. 딱 이 말 듣자마자 무서워서 바로 원샷함. 그리고 이게 1학년 끝날 때까지 매일 반복됐어. 그리고 학교에서 난 우유녀로 유명해짐. 그리고 2학년 돼서 걔랑 다른 반 돼서 이제는 안 먹겠구나 했는데 우리 반 찾아와서 우유 줌. 그러다가 아빠가 해외지사로 발령나서 학교 그만 다니게 됐는데 마지막 날 얘가 쪽지 주더라. 근데 쪽지 내용이 우유 데우는 법인 거야. 크크크. 난 얘가 뭔 우유의 원수를 졌나 이 생각만 하고 넘어감. 그렇게 시간은 흘러서 난 몇 년 후 나 대학방학 때 유럽 여행을 갔는데 정말 우연하게 얘를 만남. 진짜 딱 보는 순간 알았어.